콧꼬리가 위험 신호일 수 있다고? 이 증상 주의하세요. 콧꼬리는 흔한 현상이지만 모든 콧꼬리가 같은 것은 아닙니다. 특히 수면 무호흡증이 동반된 콧꼬리는 심각한 건강 문제를 초래할 수 있습니다. 수면 무호흡증은 수면 중 호흡이 반복적으로 멈추는 상태로 산소 공급 부족으로 인해 심장병, 뇌졸중, 고혈압, 심부전 등 심각한 질환을 유발할 수 있습니다. 연구 전문지에 따르면 수면 무호흡증을 가진 사람들은 그렇지 않은 사람들보다 사망 위험이 높습니다. 이러한 증상이 나타나면 의료 전문가의 진단을 받아야 하며 체중 관리, 금연, 수면 자세 개선 등을 통해 예방할 수 있습니다. 건강을 지키기 위해 수면 무호흡증을 무시하지 말고 적극적으로 관리하는 것이 중요합니다.